শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভক্তমারাই হাবির চরণে কোটি কোটি ভক্তি কাত করুরি। আজি 31 মার্চ, এদিন এহান বিষ্ণুপ্রিয়া মণিপুরী সমাজর কা নিয়ামপারা দুঃখর দিনহান। এদিন এহানাত আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর বেলি রাজা বুলিয়া যেগরে নিংকরিয়ার, শ্রদ্ধা করিয়ার, বেলি রাজা বিমল সিংহ গিরক সন্ত্রাসবাদীর আতে রাজনৈতিক শিকার অইয়া প্রয়াণ অসে দিনহান। আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ উপযুক্ত মানুরে উপযুক্ত সম্মান দেনা, সমাজর জাতীয় চেতনা, ঐক্যতা এহানরে প্রতিষ্ঠা করতেগা গেলেগা, যে গিরকগই সমাজর কা বুলিয়া যেতা অবদান থইয়া গেছিগা, ও গিরিগিথানিতরে আমি নিংসিং অনা থক। বৈদিক যুগেত্ত এবাকা পেয়া এরে আদর্শহান প্রতিষ্ঠা করানিকা বুলিয়া, আদর্শহান ইলইয়া আমি রামায়ণ হুনিয়ার, মহাভারত হুনিয়ার, চৈতন্য চরিতামৃত হুনিয়ার, এ আমার অতীত যেতা গুণী জ্ঞানী আছিলা, তানুর চরিত্র, জ্ঞানী গুণীর চরিত্র আলোচনা করানি উহানেই সৎসঙ্গহান বুলিয়া আমি হারপাসি। উহানে ভাগবতর ভগবান শ্রীকৃষ্ণের লীলা, ভক্তের লীলা আমি শ্রবণ করিয়ার। মহাভারতে পঞ্চপাণ্ডবের লীলা আমি শ্রবণ করিয়ার, রামায়ণ শ্রবণ করিয়ার। যদি আমি অতীতর আদর্শ চরিত্র উতা যদি আলোচনা না করিয়ার, উতাইলেতে পরবর্তী জেনারেশনে আন্দোলন করানির অনুপ্রেরণা, সমাজ সেবা করানির অনুপ্রেরণা, সৎসঙ্গত জড়িত অনার অনুপ্রেরণাতে কুরাংত পিতাইতা? ওয়ালো ভক্ত অর্থাৎ চৈতন্য চরিতামৃতে গ্রন্থ পাঠ করানি, চৈতন্য চরিতামৃত গ্রন্থে পঞ্চতত্ত্বর চরিত্র, ষড় গোসাইর চরিত্র, এতা আমি যত পাকরে পারতাঙাই, তত আমার ইন্দ্রিয়তা পবিত্র অইতই। সৎকর্ম করানির পথে মন এহান যিতইগা। ওয়ালো আদর্শ জীবন, moral science, moral studies, এহান বর্তমান যুগে ইংলিশ এডুকেশনে এহান কম্পালসারি সাবজেক্টহানর দেখি আমি প্রাইভেট স্কুলে এহান আমি ইন্ট্রোডিউস করেছি। আগেতে আমার অনেক চরিত্র গঠনের গ্রন্থ আমার তাতে ছিলা এডুকেশনে। এতা আমারতা পাকরানি লাগে। আমি বিএ পাকরলাম, ওই ফাউন্ডেশন কোর্স আহানও দেছিলা, যে ভারতীয় কালচার, সংস্কৃতি হারপানি। উসাদে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ ধর্মগ্রন্থ গীতা, ভাগবত, চৈতন্য চরিতামৃত গ্রন্থ আদি পাকরানির মধ্যে দিয়া আমি জাতীয় চেতনার দিক উহানও আমারতা খেয়াল করানি থক। উতা ধর্মীয় চেতনার গ্রন্থ পাকরলেই যে মানু আগর পূর্ণ বিকাশ অর। আমি যেহেতু সোশ্যাল মানু হানতে, সোসাইটি আমার কর্তব্যর ভিতরে পড়ের। উতা রাধে রাধে বুললে নাইতই, হুদ্দা রাধে রাধে বুলিয়া চিকারি দিলেই যে আমার সমাজর পূর্ণ বিকাশ না। ঔহানর কাই ভগবান শ্রীকৃষ্ণ শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থে সোশিয়াল কনসিয়াসনেসর গজে অর্জুনরে শিক্ষা দেছে। প্রথম অধ্যায়, শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থের প্রথম অধ্যায়, social consciousness, social responsibility. ঔহানর গজহানাতেই ভগবান শ্রীকৃষ্ণ অর্জুনের কথোপকথন। তো আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ আধ্যাত্মিক চেতনার লগে লগে সামাজিক চেতনার দিক ঔহানও আমি বজায় থইয়া 2019 ইংরেজিত্ত শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ যেবাকা সোশিয়াল মিডিয়াত আমি আইলাং, ঔবাকা আমার সমাজর গ্রেট ম্যান হাব্বিতে আমি নোয়ারিয়ার, বিশেষ করে কতগ গ্রেট ম্যানর জীবনী আমি আলোচনা করতে বাধ্য ইয়ার। যেসাদে আসামের মধ্যে নন্দকিশোর সিংহ, যেগো নীরব কর্মী আগো, নন্দকিশোর সিংহ, যেগো নীরব কর্মী আগো আছিল, যেগই মহাসভাহানরে সঠিক সিদ্ধান্তে আনানির কা বুলিয়া সংবিধান রচনা করিয়া রেজিস্ট্রেশন করে দিছিল। এবং 83 ইংরেজিতে বিষ্ণুপ্রিয়া মণিপুরী জাতি নাঙ এহান লেপ করে দিছিল। নানা বিরোধিতার কারণে গিরকে এ মহাসভার উচ্ছৃঙ্খল পরিবেশ এহান নানার কা বুলিয়া বহু চেষ্টা করানির পরে গিরকে যে অবদান থইয়া গেলগা, আজি তিলে তিলে মানুয়ে উপলব্ধি করতারা যে নন্দকিশোরর কথা যদি লইলাইস, মহাসভা বাই মেম্বারশিপ মহাসভাহান যদি থাইলইস, মহাসভাহান দ্বিটুকরা নাইলইস। এবং বিশেষ গোষ্ঠী আহানে রাজনৈতিক ক্ষমতা ব্যবহার করিয়া যে গোষ্ঠীবাদিতার যে মাধ্যমে যে বৃহত্তর মণিপুরীর অন্তরের তীর্থহান যেহান মহাসভাহান আজি গোষ্ঠী আহানর ভিতরে লিমিটেড না থাইলই। যদি নন্দকিশোররে ইয়া করিয়া মেম্বারশিপ ইলেকশন সিস্টেমে যদি আইলাইস, উতাইলে পাথারকান্দির মানুয়ে লেপ করে দিলাইস, পাথারকান্দিত্ত কুঙ্গ মহাসভাত সেন্ট্রাল কমিটি যানা, স্টেট কমিটি। হিঙ্গালার তাই লেপ করে দিলাইস ভোটাভুটির মাধ্যমে। যেসাদে বাংলাদেশে অভিভাবক সংগঠন যেগরে সমগ্র বাংলাদেশর মাঝে ভোটের মাধ্যমে নির্বাচিত করতারা, তার ভোটারের ভোটের মাধ্যমে, উসাদেই মহাসভাহানও ভোটের মাধ্যমে অইলইস। এবাকাতে মোরে কুঙ্গ ইয়া করতারা, তারে কুঙ্গ ইয়া করতারা, উতা মহাসভা। পাথারকান্দিত গেলেগা, পাথারকান্দি মোরে কুঙ্গ ইয়া করতারা উগি মহাসভা। বাকি তারে ডাহানিও না, কিত্তাও না। কারণ বাই মেম্বারশিপ নেইলান্তে অগণতান্ত্রিক পদ্ধতিল নন্দকিশোররে না করানির কারণে, নন্দকিশোরর আইডিওলজি ফলো না করানির কারণে আজিকার সমাজর এ চিত্রগ। গতিকে আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, আমি নন্দকিশোর সম্বন্ধে আমি সমাজরাং ফৌকরে দেনা মনিয়ার, যেগই আমারে পঞ্চবিষ্ণুপ্রিয়াত্ত বাঁচিয়া নিখিল বিষ্ণুপ্রিয়া নাঙ এহান নামানুকরণ করে দিয়া, তারে রেজিস্ট্রেশন করে দিয়া, আজি পঞ্চবিষ্ণুপ্রিয়ার আগ্রাসনে আমার নিংথৌজাও বুলিক, ব্যাঘ্রগোত্রীয় কৈরেংখোলাকপাও বুলিক, যেতা সমাজেত্ত বিচ্যুতির পথে গেছিলাগা, হাব্বিরে কল করেছিল গিরক উগো নন্দকিশোর সিংহ গিরক। তার এ অবদান এহান স্বীকার করানি লাগতই হান। গতিকে তারে মহানায়ক বুলতারা, জননেতা বুলতারা, ঔহান আমারতা হাব্বি মানুরাং ফৌকরে দেনা লাগতই। প্রকৃত নন্দকিশোরর গজে স্টাডি আহান সমাজে অনা লাগতই। এবাকা মানুয়ে হারপানিও করলা, স্টাডি করানিও করলা। যে কারণে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ আমি নন্দকিশোরর নিঙে, নন্দকিশোরর মৃত্যু দিবস, জন্ম দিবস, আমি রাজনৈতিক নেতাগো হিসাবে, জননেতাগো হিসাবে, মহাসভার প্রাক্তন সভাপতি আগো হিসাবে আমি তারে শ্রদ্ধা কাতকররাং। উসাদে বিমল সিংহ গিরক, যে গিরকগ রাজনীতি করিং বুলিয়া রাজনীতিত নাহেসে, সমাজসেবা করিং বুলিয়া রাজনীতিত আহেসে। রাজনীতিত আইতে গেলেগা যেসাদে লেরিক তামকরানি লাগের, উসাদে তা উকালতি পাকরেসে, লেরিক তামকরেসে, জার্নালিজম পাকরেসে, প্রচুর স্টাডি করেসে। স্টাডি করিয়া বিষ্ণুপ্রিয়া মণিপুরী সমাজে মহামেল পাতেসে পারেসিল, যেহান সমগ্র মহাসভা, সাহিত্য সভা, স্টুডেন্টস ইউনিয়ন হাব্বিরে এক মঞ্চে পাথারকান্দির বুকগত উবা করে পারেসিল। যেহানর কারণে শহীদ সুদেষ্ণা শহীদ অনা পারেসিলি, যেহানর কারণে আজি এমএলএ আগো কার্তিক অনা পারেসিল। জাতীয় চেতনার হুদগ যেগো আসিল, অগর ফলস্বরূপ বিষ্ণুপ্রিয়া মণিপুরী ভাষার আন্দোলনে স্টুডেন্টস ইউনিয়ন রাজকুমার অনিল কৃষ্ণ নেতৃত্বে ঝাঁপিয়া পড়েছিলা এবং শহীদ সুদেষ্ণা শহীদ অইলি, ভাষাহান চালু অইল, শিক্ষক পেইলা, বিএমডিসি পেইলা, কার্তিক এমএলএগো অইল। গতিকে আমি বিমল সিংহ গিরকরাংত কিত্তাও নাপাসি আর মাতে নোয়ারিয়ার। বিমল সিংহর মহামেলর কারণে শহীদ সুদেষ্ণা শহীদ পারলি, আন্দোলনের অনুপ্রেরণা পানা পারলা। যদিও বিশেষ গোষ্ঠী আহান যেহানে নন্দকিশোররে বিরোধিতা করেছিলা, ওহানে শহীদ সুদেষ্ণার আন্দোলনরে বিরোধিতা করলেও কিন্তু জনসমর্থন সমগ্র মণিপুরী সমাজহান রাজকুমার অনিল কৃষ্ণর ঐতিহাসিক শহীদ সুদেষ্ণার আন্দোলনে হাব্বিয়ান আহেছিলা। গতিকে এসাদে মহামেল আহান যেহানে জাতি এহানরে শহীদ উপহার দিয়া পারলো, জাতি এস্টাবলিশ করে পারলো ভালো। আসামের মাটিত্ত পাথারকান্দির মহামেল পাতেছিল বিমল সিংহ গিরকরে আজিকার দিনে শ্রদ্ধা ভক্তি কাতকরানিহান আমার মৌলিক দায়িত্বহান এবং কর্তব্যহান। যে গিরকগ তার ব্যক্তিগত জীবনে তা বামপন্থী চিন্তাধারার মানু অইলেও, যে গিরকগই সাধু বাবার পরিবারত্ত লুহং করতো বুলিয়া বিজয়লক্ষ্মীদিরে লুহং করল সাধু বাবার বংশত্ত। সাধু বাবার গজে স্টাডি করিয়া সাধু বাবার গোবিন্দবাড়ির জমিহান যেহান কাগজ করেছিল সাহা পরিবারর লগে, ওপেই বিষ্ণুপ্রিয়া মণিপুরী নাঙহান আছে উহান সংগ্রহ করেছিল এবং পুরানা জমির কাগজ উতা হাব্বি লগ করিয়া ওবিসি কমিশনরাং ডকুমেন্ট এহান দান করে পারেছিল, যেহানর আমি সাধু বাবার আদর্শে গঠিত শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, যেগ সাধু বাবার শুদ্ধ ভজন এহান, শুদ্ধ মনোভাব এহান, আদর্শ এহান ফঙকরানিরকা বুলি আমি কাম করিয়ার কথা কইয়া বিমল সিংহ গিরকে সাধু বাবার এ ডকুমেন্ট এহান সংগ্রহ করিয়া জাত এহানর নামানুকরণে প্লেস করানির কারণে আমি সাধু বাবার প্রচার করিয়ার গিরিগিথানিয়ে বিমল সিংহ গিরকরে কোটি কোটি ভক্তি কাতকরিয়ার। 31 মার্চ আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর স্মরণীয় দিনহান, পূজনীয় দিনহান, নিংসিং দিনহান। আমি ভাষা শহীদ, শহীদ সুদেষ্ণা যেগর রক্তদানে আমার ভাষাহান পেইলাং, যেগর কারণে আসামের মাটিতে আমি ওবিসি কমিশন পেইলাং, ওবিসি পেইলাং, বিএমডিসি পেইলাং, হাব্বিতা পেইলাং। ও কারণে আমি ভাষা শহীদ শব্দ এগ সুদেষ্ণা সিংহ ইমাগিথানক ছাড়া আরাক আগরাং লাগানি না মনিয়ার। বিতর্ক সৃষ্টি করেকুরা দল আহান যেহান, যেতাই শহীদ সুদেষ্ণার আত্মবলিদানে বিরোধিতা যেতা করেছিলা, যেতাই শহীদ সুদেষ্ণার শহীদ দিবসে মেলা পাততারা গৌহাটিত, রিলস লক্ষ্মীন্দ্র সিংহ গাছি, শিবেন্দ্র সিংহ গাছি, যেতাই মেলা পাতানির আহানির ফুর্তি করানির দিন আহান, আরাক দিন আহান বাসানি থকসিল। 31 মার্চ আহানির দিনহান নাগই, মেলা পাতানির দিনহান নাগই, নিজরে প্রতিষ্ঠা করানির দিনহান নাগই। বিমল সিংহরে প্রতিষ্ঠা করানির দিনহান। উসাদে 16 মার্চ 1996 ইংরেজি শহীদ সুদেষ্ণার দিন এহান, কাদানির দিনহান, এহান শহীদ সুদেষ্ণার গজে ডিসকাশন অনার দিনহান, এবাকাও জীবিত অয়া আছে প্রমোদিনীরে হমা দেনার দিনহান, এ দিন এহানাত মহাযজ্ঞ প্রতাপগড়ে আমি পাতেছি দিনহান, এ দিন এহানাত যেতাই শহীদ সুদেষ্ণারে অপমান করানির কা বুলিয়া শহীদর লিস্ট কতহান হংকরে দিয়া শহীদ সুদেষ্ণারে 4 নম্বরে যেতাই থইতারা, তানুর আজিকার দিন এহান স্পষ্ট ভাষায়, কারণ যেগো স্পষ্ট টটরা পারে, উগো ভগবানর দ্বারহানাত উগরতা হমানির দ্বার উহান খোলা থার, লুকিয়া কোনো কথা টটরানি না। রাজনৈতিক কারণে বিমল সিংহ গিরক শহীদ অছে, যেহান ত্রিপুরার বামফ্রন্ট সরকারে শহীদ ঘোষণা করেছে। গতিকে শহীদ বিমল, আমারতা কোনো অসুবিধা নেই। বিষ্ণুপ্রিয়া মণিপুরীর জাতির কা বুলিয়া কাম করিয়া অজান্তে দৌ অছে বুলিয়া রাজবাবু সিংহরে শহীদ ঘোষণা করতারা, আমারতা কোনো অসুবিধা নেই। শহীদ রাজবাবু আমি য়াকরিয়ার, শহীদ বিমল আমি য়াকরিয়ার, শহীদ সলিল আমি য়াকরিয়ার। কিন্তু ভাষাহান পেইলাং তা, যে বিনিময়ে ভাষাহান পেইলাং, যে বিনিময়ে জাতর স্বীকৃতি পেইলাং, হাব্বিতা পেইলাং, ঔ গিথানকগর আলাদা সম্মান আহান, কারণ তেইর মৃত্যুহানি আলাদা, বাকি শহীদ এতার লগে আত্মবলিদান উহানর পার্থক্য আহান আমারতা সবসময় থানা লাগতই। কারণ তেই ব্যানারহান ধরিয়া ইমাঠার দেনা লাগতই বুলিয়া লেল্লিগত বুকর মাঝে গুলিও খেয়া মরেছে। গতিকে হনুমানে রাম সীতা দেহুয়া, রামচন্দ্রের ভক্ত যেতা আছে তার ভিতরে হনুমান শ্রেষ্ঠ, তাই বুলিয়া বাকি ভক্ততা অপমান নাওর। কারণ হনুমান বুক ফাড়িয়া রাম সীতা দেহুয়াছে। উসাদে শহীদ সুদেষ্ণা রেলিগত বইয়া গুলিগো খেয়া দৌ অছে। যে কারণে আজি শহীদ সুদেষ্ণার কা বাংলাদেশে স্বতঃস্ফূর্তভাবে মানতারা, সমস্ত পৃথিবী জুড়িয়া যত হাব্বে মানতারা, এবং গোষ্ঠী আহানে সুদেষ্ণার নেতা উতারে আন্দোলন উহানরে না করতারা, শহীদ সুদেষ্ণার শহীদ দিবসে কুমেই করতারা, নিজে বিশিষ্ট সাহিত্যিক। আমার মানুর ভিতরে এমন টেন্ডেন্সি আহান আছে, আমার ঠার নারতারা উতাই সার্টিফিকেট দিলে আমি সাহিত্যিক। সাহিত্যিকতে সমাজর মানে পাকরলে সাহিত্যিক নাই। গীতিস্বামীরে সমাজে স্বীকার করেছি আরো গীতিস্বামীও। সেনারূপ ওঝা তার এলা সমাজে হুনেছি আরো সেনারূপ কবিও। আজিকালিতে হিন্দুস্তানিয়ে সার্টিফিকেট দিলে, অসমীয়ায় সার্টিফিকেট দিলে কবি অনার টেন্ডেন্সি আহান যেহান চলেছে। এ টেন্ডেন্সিহান শহীদ সুদেষ্ণার নাঙে গভর্নমেন্টর রূপা খরচ করিয়া ফুর্তি করিয়া যেহান করতারা, এহান আমি ধিক্কার জানিয়ার। তাই আমি আজিকার দিন এহান ভারত বাংলায় মিলিয়া আমি বিমল সিংহ গিরকর নিঙে আলোচনা আমি করিয়ার, আমারতা নিয়ামপারা দুঃখ লাগে, ঔপারর মানুর লগে আমি আলোচনা করে নোয়ারিয়ার এবাকা। এ পরিস্থিতি এহানাত আমি পড়লাম, যে কারণে মি নিজে অতি দুঃখ অউরি। কিয়া বুল্লে এমন পরিবেশ আহান আছিল বিমল সিংহর দিনে, ঔপারেত্ত অনিল রাজকুমার, আমার বিজয়লক্ষ্মীদি, আমি বিভিন্ন এলা টেলা দিয়া, দুঃখর এলা কিতা দিয়া, রাজর এলা কিতা। অতএব আমি নিয়ামপারা কঠিন পরিস্থিতি আহানাত এপারে ঔপারে পরে পড়লাঙ্গা। যেহানে চৈতন্য ভাগবত সংঘর যে পরিবেশ আহান আছিল উহান নিয়ামপারা শোচনীয় অবস্থা, যেহানক আমি দুঃখ প্রকাশ করিয়ার। তাই আজি মি নিজে নিজে যেহেতু শ্রদ্ধা কাতকরানি দিনহান, আজিকার দিন এহান আমি বিশেষ করে গোকুলানন্দ গীতিস্বামী, বিমল সিংহ, ডক্টর কালীপ্রসাদ সিংহ, নন্দকিশোর সিংহ, শহীদ সুদেষ্ণা, হাব্বি আমি করে নোয়ারলেও, ভুবনেশ্বর সাধু ঠাকুর, এসাদে মহান ব্যক্তিত্ব যেতা সূর্যর সাদানে, ভাষার ক্ষেত্রে, ব্যাকরণের ক্ষেত্রে ডক্টর কালীপ্রসাদ সিংহ, তার গজে আরাক আগো কাইং বুল্লেও হাস্যর পাত্র। শহীদ সুদেষ্ণা, তার গজহানাত আরাক আরাক তিনগো, চারিগো, পাঁচগো থদিয়া সুদেষ্ণারে হুকাং করল। সুদেষ্ণা চিরজীবন হাবির গজে। শহীদ সুদেষ্ণা চিরজীবন হাবির গজে। ভাষার ক্ষেত্রে ডক্টর কালীপ্রসাদ চিরজীবন হাবির গজে। ধর্মর ক্ষেত্রে ভুবনেশ্বর সাধু ঠাকুর চিরজীবন হাবির গজে। মহাসভার সংবিধানর ক্ষেত্রে নন্দকিশোর সিংহ চিরজীবন হাবির গজে। এবং রাজনৈতিক ক্ষেত্রে জাতীয় ঐক্যতা বিমল সিংহ চিরজীবন হাবির গজে। হাবির গজর যেতা আসি, উতারে নিংসিং অনা উহান আমার দেখি সাধারণ মানুর কর্তব্যহান। কারণ ভগবান শ্রীকৃষ্ণ গীতাত মাতেসেহান, যদ্যদ্ আচরতি শ্রেষ্ঠস্তত্তদেব ইতরো জনাঃ, স যৎপ্রমাণং কুরুতে লোকস্তদনুবর্ততে। নন্দকিশোরে সংবিধান আহান দেছিল, সাংগঠনিক চিত্র আগ দেছিল। উগো না করানির কারণে। অতএব সর্বকালের সর্বশ্রেষ্ঠ মহাসভার আদর্শ পুরুষগ যদি কুঙ্গ বুলিয়ার, উতালে ও নন্দকিশোর ছাড়া দ্বিতীয় স্থান আরাক আগই না পেইতাই। ধর্মক্ষেত্রে ভুবনেশ্বর সাধু ঠাকুর, আরাক আগর নাং ধরে নারতাঙাই। এবং ত্যাগ, আত্মবলিদান, শহীদর ক্ষেত্রে শহীদ সুদেষ্ণা যেহান, উহানর লগে আরাক আগর তুলনা অনা নোয়ারে। তাই বুলিয়া বাকি শহীদ উতারে আমি অপমান করিয়ার হান না। অনেকেই মাত্তারা আমি না করিয়ার বুলিয়া, য়াকরিয়ার। হনুমানরও য়াকরিয়ার, শবরীরও য়াকরিয়ার, বিভীষণরও য়াকরিয়ার। কিন্তু হনুমান, বিভীষণ হাব্বি রাম ভক্ত, কিন্তু হনুমানর স্থান উহান আলাদা। পঞ্চপাণ্ডব হাব্বি কৃষ্ণ ভক্ত, কিন্তু অর্জুনর স্থান। অতএব আজি সংক্ষিপ্তভাবে আজিকার দিনে বিমল সিংহ, শহীদ বিমল সিংহ গিরকর গজে কথা আহান দুহান না অতারলে আমি নিয়ামপারা ঔহানে আজি 31 মার্চ শহীদ বিমল সিংহ গিরক, তার নিঙে আমি কয়েক বছর গীতা পাঠ করেছিলাম। প্রত্যেক বছর। গতিকে আজি গিরকর আত্মা পরম শান্তিতে থাকগা এবং রাধাকৃষ্ণর যুগল সেবা পাকগা বুলিয়া হাব্বিয়ানে ভক্তি কাত করিক। এবং প্রভুরাং ভিক্ষা মাহিক যেন আমার সমাজ এহানাত আরাক বিমল আগ উদয় অকগা, আরাক কালীপ্রসাদ আগ উদয় অকগা, আরাক সুদেষ্ণা আগ উদয় অকগা, আরাক নন্দকিশোর আগ উদয় অকগা। এহানর কা বুলি আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই আমি তানুর নিঙে নিংসিংহে আমি সমাজরাং মেসেজ খানি দেনার চেষ্টা কররাং। তো আজি বারমুনি নরসিংপুরে আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর সাংগঠনিক কমিটি আহান বহেছিলাং, যেহানাত বিমল সিংহর নিংসিংহে আমি স্মরণ সভা আহানও করেছিলাং। যেহেতু আকদিনে হঠাৎ রাধা মাধবর মিটিং আহানও বহে বেলাহানতে আমি বুদ্ধচন্দ্র সিংহ গিরকর ঘরে আমি আমার যেহেতু ডাক দেছি মিটিংহান, আমি মিটিংহান না করানিতে নোয়ারিয়ার, যে কারণে আমার পৈলা শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর বিমল সিংহর শহীদ দিবসর দিনে আমি উহান কমিটিহান গঠন করলাম এবং ভাষা আন্দোলনের মহান নেতা যেগই কেস দিয়া 149 শিক্ষক পেইলাং, সেই হরিকান্ত সিংহ গিরকরে সভাপতিগ দিয়া, মিহির সিংহ গিরকরে সম্পাদকগ দিয়া, উপদেষ্টায় শান্তিরেখা সিংহ, শান্তি সিংহ সাহিত্যিক চিন্তা পত্রিকার প্রাক্তন সম্পাদিকারে উপদেষ্টা দিয়া আমি শক্তিশালী কমিটি আহান গঠন করলাম। এহান শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ পৈলাকার কাছাড়ের সিস্টেমেটিক পদ্ধতির রেজিস্ট্রেশন অনার পরে, আসাম সোসাইটি রেজিস্ট্রেশন অনার পরে এহান পৈলাকার আঞ্চলিক কমিটি আহান গঠন অইলা গিরিগিথান। আমার সাংগঠনিক চিন্তাধারা নন্দকিশোরর আদর্শ। মেম্বারশিপ ছাড়া চৈতন্য মহাভাগবত সংঘর সদস্যগ নাইলে চৈতন্য ভাগবত সংঘর কমিটি থা নারতে। যেসাদে নন্দকিশোরে মহাসভার সদস্যগ অইলে মহাসভার কমিটি থাইতই বুলেছে ঔসাদে চৈতন্য ভাগবত সংঘ থাইতে গেলেগা 200 টাকা, বাৎসরিক 200 টাকার মেম্বারশিপ দেনা লাগতই। এ 200 টাকার মেম্বারশিপ দেনার পরে গিরিগিথানি অর্থনৈতিক চিন্তাধারাহান যদি করাপশন ফরেরগা, নন্দকিশোরে সবসময় ইচ্ছা আছিল হানুয়া যে এতারে আমি কিসাদে দুর্নীতি না করিয়া সঠিকভাবে আমি ব্যবহার করে পারানি। সমাজে ফান্ড হংকরানি নিয়ামপারা প্রয়োজন আছে, গিরিগিথানি। ইস্কনরতা ফান্ড আছে আরো কাম করতারাতা, ভারত সেবাশ্রম ফান্ড আছে আরো করতারা, তাহলে আমার দেখি না হই নাই, কোটি কোটি, কোটি কোটি মানুর করুর করুর ফান্ড, তানুর প্রজেক্ট তা ডাঙর ডাঙর প্রজেক্ট, এবং তানুর সিস্টেম ঔহান দিয়া সরকারও হেল্প করের, বিভিন্ন জায়গাত্ত ডোনেশন দিতে ডর না পেইতারা। যেসাদে এবাকা রাধা মাধবে মানু আগই লাখ আহান 2 লাখ দিতে ডর না পেইতারা। কিয়া বুললে মানু আগই দান করের, তবে সিকিউরিটি আছে না নেই। এ সংগঠন এগো চালিতারা মানু তারা এ আমি দিয়ার ধন এতা সঠিক কাম করতারা না না করতারা, এহান অবজার্ভ করে কোনো মানু আকতা থাইতারা। যে কারণে আজি রাধা মাধব করুর করুর টাকা সমাজে দান করতে ডর না পেইতারা। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ আমার আঞ্চলিক কমিটি যেতা আছে, এ আঞ্চলিক কমিটিহান জেনুইন অনা লাগের। Fund, money matter এতা আঞ্চলিক কমিটিরাং থানা লাগের। হাব্বি যদি আমি স্টেট কমিটির প্রেসিডেন্টগো মি বুলিয়া যদি মোরাং দিতারা, ঔতাইলে মি দুর্নীতি করানির চান্স আহান থাইতই। গতিকে central committee, state committee ঔবাকা জেনুইন অইতই, তা যেবাকা আঞ্চলিক কমিটিহান স্ট্রং অইতই। ঔহানে আমি হাব্বি আঞ্চলিক কমিটিরে মাতেছিহান যে যেতা যেতা ফিস কালেকশন অর, ঔতা যাহাতে state committee, central committee কোনোগরাং না দানি। আমারতা আগরতলা, কৈলাসহর, ধর্মনগর, এতার হাব্বি পয়সা যেতা আহের ঔতা স্টেট কমিটি বুলিয়া মোরাং হাব্বি দেনারতে কোনো প্রয়োজন না পড়ের নাই। নরসিংপুরর পয়সাও কিয়া মোরাং আইতই, পাথারকান্দির পয়সাও কিয়া মোরাং আইতই, বারামুনির পয়সাও কিয়া মোরাং আইতই, তা না আইতই। আঞ্চলগর ভিতরে আমার টার্গেটগো ইলতাই 500 members, is equal to 1 lakh. 1 লাখ অইলে আমার নিকুঞ্জ সেবাহান আরামসে নিকালা পারিয়ার, যে কোনো কাম আহান করে পারিয়ার। এবং আমি যদি লেরিকহান দিয়া নিকালি, 500 মেম্বার্স অইলে 500 কপি আমি ছাপিতাঙাইতা। তাইলে লেরিক আহান 500 ডাইরেক্ট সেল অইলতা। 200 টাকা যেহেতু দিল, লেরিকহানর মূল্য যদি 100, তাইলে 100গো মানুরাং আমি লেরিক এহান 500গো মানুরাং পাকরুয়া পারতাঙাইতা। এনে লাভহানতে কিহান অইল? সাধু বাবার সম্পূর্ণ জীবনীহান আমি পাবলিশ করে দিয়ার। এহান বিষ্ণুপ্রিয়া মণিপুরী সমাজে আজি পেয়া কোনো গ্রন্থ সাধু বাবার পূর্ণ জীবনীহান নেই। একমাত্র আমি দিতাঙাইতা। আমারতা ছাপা চলের। এবাকা পেয়া 15,000 রুপা আমি দিয়া হদেইলাং। এতা অন্যান্য ডোনেশন যেতা দেছি, উতার পয়সা যারগা, হ্যাঁ, মেম্বারশিপর পয়সা জাগায় জাগায়। আমারতা হিঙ্গালাত প্রায় 50র গজে মেম্বারশিপ। লক্ষ্মীকান্ত দারে মি মাতে দেছু, দাদা তোরাং থ। মোরে দেনার কোনো প্রয়োজন না পড়ে। বারোমুনিত এবাকা পেয়া 20গো মেম্বারশিপ যেতা নিলাগা, তাইলে 50র লগে 20 প্লাস অইলে 7 দুগুণে 14। 14,000 তে আমি তে বারোমুনিতেই হিঙ্গালাতেই পেইলাং। গতিকে রূপাতে কিয়া নেইতা? জেনুইন কাম করলে তো রূপাতে, আমারতা বিক্রমপুরে 100 মেম্বার্স করানির পরে আঞ্চলিক কমিটি গঠন অইতই। তে 100 মানে 10,000। তে নিকুঞ্জ সেবা সাধু বাবা লেরিকহান 100 কপি বিক্রমপুরে যিতইগা। 100 কপি গেলেগা, আগামীতে 200 মেম্বার আইতাই। তে মেম্বারশিপ উতাতে আমি মেম্বারশিপ হংকরলে হে, আর চান্দা করানির কোনো প্রয়োজন পড়িল না, রাজনৈতিক নেতারাং যানার প্রয়োজন পড়িল নাও পড়িল নাই। কারণ ইস্কনে বই যেতা ছাপার উতা পাকরেকুরা মানু নিকালার। গিরিগিথানি কর্পাস ফান্ডর রূপালো বাহিরা মানুর সার্টিফিকেট লইয়া সাহিত্যহান ডেভেলপ না অইতই। কারণ সাহিত্যহান লোকাল মানুয়ে যে বিষ্ণুপ্রিয়া মণিপুরী জাতিহানর মানু আছি, উতাই পাকরলে হেলে জাত উহানর ভাষা উহান ডেভেলপ অরতা নাই। সেনার উপরে যা ক্যাম্পেইন না করিয়াও মানুয়ে হুনতারা, প্রচারে যারেলা ক্যাম্পেইন না করিয়াও মানুয়ে হুনতারা। ও স্ট্যাটাস উহানাত ব্রজেন্দ্র ওঝা, তার কবিতা, তার লেখা, বা স্মৃতিকুমার দার ছোট গল্প, বা আমার প্রভাস কান্তি দার ইকরা। এসাদে যেমন নুয়ালা, সমস্ত মানুরাং ফৌ পারাসিলগা নাই। আমি চৈতন্য বাবার সঙ্গে যদি নুয়ালারে বারো উদ্ধার করে পারিয়ার, যেগই মানুরাং ফৌ পারাসিলগা, উগো আজি তা পয়সা নেইহান্তে চালা নারের নাই আমার নুয়ালার গিরক, তারে মহাসভাত আটুইতারা, বিভিন্ন জায়গা দিতারা, কর্পাস ফান্ডেত্ত নুয়ালারে ফান্ড আ দিলে। যেগর কারণে বিষ্ণুপ্রিয়া মণিপুরী জাতির 50% সাহিত্যিক নিকালাসে, স্বয়ং লক্ষ্মীন্দ্রগ আছি, শিবেন্দ্রগ আছি, নিতুদাগ আছি, কালাসেনা সাহিত্য পরিষদ যেতা তারে প্রোডাক্ট করেসে গতে চন্দ্রকান্ত সিংহ নাই, দলিবিলর। আজি তারে সভা সমিতির নিতারাগা, তার লেখার বানান উহান না করতারা। অথচ উগরে মহাসভার উপদেষ্টাগ বুলিয়া অপমান করতারা। যেগরে মুঙহানাত থইয়া উগর বানানহান না করতারা, যে গিরকগই বিষ্ণুপ্রিয়া মণিপুরী ভাষা সাহিত্যে আসামের মাটিতে আকখুলাগই 90% কন্ট্রিবিউশন করেসে, যেগই সমগ্র মণিপুরী সাহিত্যে যেগর ঋণ হুজে না, তাই উগরে মুঙহানাত থইয়া যে নুয়ালাহান আজি উহাত ফান্ড আ দেনা থকসিল, নারতারা। গতিকে আমি পাঠক গোষ্ঠীহান হংকরে দেনা, বিষ্ণুপ্রিয়া মণিপুরী লেরিক পাকরানির পরিবেশ আহান হংকরে দিতে গেলেগা চৈতন্য ভাগবত সংঘর মেম্বারশিপ এহান নিয়ামপারা প্রয়োজন গিরিগিথা। আমি বুরুঙ্গা গাঙরে মাতেসি, পাথারকান্দিত আমি 200 মেম্বার হংকরতে আমারতা সেকেন্ড আহানৌ সময় না লাগে। আমার সঞ্জু আছি, মনীন্দ্রগ আছি, বিলবাড়ির সুভাষগ আছি, আমার হুদ্দা বিলবাড়িত্ত করিয়া, খালপার পরগনাগত্ত করিয়া, আমি মাতলে মেম্বারশিপ না লকুরা নেই। মহাযজ্ঞ করিক বুলতে যদি মাটি পয়সা দিয়া আমার লগে আসিলা, তাহলে এতা আগই পাঠক নাইলা নাই। এতা আমার সাদর লেরিক আগৌ না পাকরতারা গিরিগিথানি। ছাপিতারা গিরিগিথানি তাই হারপাসি নিজর পকেটর পয়সা। আজি প্রভাস কান্তি দারাং রূপা আছে, ইনকাম সোর্স আছে, নিকালার, কালীপ্রসাদ দাই সমস্ত বেতন হাব্বি লেরিকে বেলল। সমাজরাংত তা লেরিক বেশি 1 টাকাও না পিতারাগো। স্মৃতিকুমার দারও বুলি ব্রজেন্দ্র ওঝাই হুনা বন্ধক দিয়া লেরিক ছাপিয়া গেলগা। কিন্তু পাঠক গোষ্ঠী আহান হংকরানিকা কোনো দল আহান নুকুলেসিলা নাই। এহান আমার ফেইলার আহান নাই। তো চৈতন্য ভাগবত সংঘ ইচেয়ার তা সাধু বাবার জীবনীহান 500 মানুরাং পয়লা লেরিকহান আমি তখনও নিকালতাঙাই গিরিগিথানি। যতক্ষণ পর্যন্ত 500 মেম্বারে আমার 1 লাখ না দেসি, 500 মানুর ঘরে ঘরে অ্যাড্রেস লেরিকহানাত কুংগই 200 টাকা দেসে, ও নাঙহান থাইতই, ঠিকানাও থাইতই, প্রয়োজনে ফটো দিতাঙাই। পুরা 500 মানুর লিস্টহান ত্রিপুরাত্ত লাগিয়া নিকালানির পরে গিয়া চৈতন্য ভাগবত সংঘর স্মরণিকা নিকালতাঙাই। আমি স্মরণিকা নিকালানি মানে আমার উদ্দেশ্যহান নাগই। স্মরণিকাহান ঘরে ঘরে ফৌকরানি আমার উদ্দেশ্যহান। পয়লা আমি কাস্টমার জোগাড় করিয়া থ্রু মেম্বারশিপ। তে 500 মানুরাং যদি ফৌয়ারগা, তাহলে 500ই বারো 100 করে দিতাইগো নাই, তাহলে 50,000 তে আমি পেইলাং নাই। আরাক লেরিকহান ছাপাত দে পারিয়ার। গভর্নমেন্টর কর্পাস ফান্ড আমারতা নাও লাগে, তাহলে তুমি রাজনীতি খেলেই। আমারতা পাঠক লাগে, সমাজর লেখক লাগে, সমাজর সঠিক ধার্মিক মানু লাগে। কারণ আমি যেতা পয়সা দিয়ার রসিদ এহানাত মহাপ্রভুর ফটোহান দারো, সাধু বাবার ফটোহান, রসিদহান ছাপাসি পেয়ে সাধু বাবাই মহাপ্রভু থাইতারাগো। এবং যেগো দেরুগো ধার্মিকগো, যেগো লরুগো ধার্মিকগো, সেবাহান করিয়ার উহানৌ ধর্ম সভা। কারণ একাদশীর কোনো বৈষ্ণব আগো বাদ না পড়ানি আমার চৈতন্য ভাগবত সংঘর মেম্বারশিপ। উতা আমার 1 নম্বর লাগের তা। সমগ্র সমাজর পয়সা আমারতা না লাগের গিরিগিথানি। গাঙে গাঙে ঘরে ঘরে ডিম খার মানু উগর পয়সা আমার এপি নাদবাং। মাংস খিতারা উতার পয়সা আমার এপি নাদবাং। যেতা যেতা সমাজর নিয়ম নীতি না মানতারা দয়া করে আমার এপি পয়সা নাদবাং। আমার এপেই যেগই সমাজর নিয়ম নীতি মানতারা, শুদ্ধাচার মানিয়া চলতারা, উতা যেহেতু রসিদ উহানাত মহাপ্রভুর ফটোহান থারগো নাই, সাধু বাবার ফটোহান থারগো। গতিকে আমি বেধর্মী পয়সা চৈতন্য ভাগবত সংঘত আমারতা না হমাক। আমি সদস্য যেতা করতারা উতারও বারে বারে অনুরোধ করিয়ার হান, যেতাই মদ পিতারা, যেতাই বেপথে উপার্জন করতারা বা বিভিন্ন করাপশনে যেতা থাইতারা, যেতার খাদ্য সংস্কার নেই, তানুরে যেন ফিস না লইবা। চৈতন্য ভাগবত সংঘ ইস্কনে যেসাদে মানু আগরে দীক্ষা দিতে চারিহান কন্ডিশন ছাড়া দীক্ষা না দেয়। উসাদে আমি কমসে কম কন্ডিশন কতহানতে মানাই লাগতই। কুঙ্গ, চাকামে ডিং বরার, ঔ গিরক ঔ যাহাতে আমার চৈতন্য ভাগবত সংঘর সদস্যগ না। চৈতন্য ভাগবত সংঘর সদস্যগ উগরেই পয়লা দিতাঙাই যেগই একাদশী করের। যেগই নিরামিষ ভোজন করের, যেগই নামসাপি দিয়া মালঠেপে যারগা। আমি ঔহানল পয়লাই মাতিয়ারহান নাম ভাবক, কুনর ভাবক, আরাংপা, লেরিকুলা, ডাকুলা, ইশালপা, হাব্বি যাহাতে চৈতন্য ভাগবত সংঘর মেম্বার অনা। আজি আমি যদি 1000 ইশালপা, ডাকুলা, নাম ভাবক, কুনর ভাবক যদি আমি পাঠক হংকরে পারিয়ার, তাইলে আমি আমার মালঠেপ তত্ত্ব, আমার বৈষ্ণব, আমার ক্যাসেট নিকালানি হাব্বি পারতাঙাই গিরিগিথানি। কারণ 1000ই তো 2 লাখ, 2 লাখ ঔতা কম পয়সা নাগই, 200 টাকায় 2 লাখ। আজি ইশালপাগ বিপদে পড়িল, নুয়ারাপানি অইলা, আজি শৌ আগ ইশালপা, নাম ভাবক, কুনর ভাবক, লেইরা মানু আগ বিপদে পড়িল। তারে হেল্প করানির মতো ফান্ড আমার সমাজে নেই। মহাসভার ক্ষমতা নেই 10 টাকাহান দিয়া সাহায্য করানি। সাহিত্য সভারতা ঔসাদে কোনো প্রজেক্ট নেই। রাধা মাধব কমিটিরতা ঔসাদে কোনো প্রজেক্ট নেই। তাইলে আজি অধীর ওজা, বিদ্যাভূষণ ওজাগ আসি, আরাকউ নাংকরা ডাকুলা যেতা আসি, গাঙেদে যেতা আমার সমাজর কন্ট্রিবিউশন করেসি, তানুর কোনো বিপদ আহান অইলে, সমাজর ইশালপাগ বিপদে পড়লে, ইশালপা তারে আমি সংগঠিত না করলাং হান্তে, আমি 10 টাকাহান, 5 টাকাহান হেল্প করি বুলে রাধা মাধবেতে না করতাই, না করতাই, মহাসভারতা ঔসাদে প্রজেক্ট নেই, কিত্তাও নেই। তাহলে চৈতন্য মহাপ্রভু কিতা বুলেসিলতা? নামে রুচি জীবে দয়া বৈষ্ণব সেবন। তিনহান কন্ডিশনে মহাপ্রভু দেসিলতা নাই। শুদ্ধ নাম এহান হুনিক, জীবরে দয়া করিক, বৈষ্ণব সেবা করিক। তে বৈষ্ণব সেবাতে যেগো পৈলাই হরি সংকীর্তন করের ঔ বৈষ্ণবগ নাই। আমি যেসাদে প্রীতি নুয়ারাইলি আর 25,500 রূপা চৈতন্য ভাগবত সংঘই দেসিলাং। আমারাং ফান্ডও নেই অসিল, কিত্তাও নেই অসিল। দিয়া পারলাং, মানসিকতা আসিল। শিলচরর ফ্লাড রিলিফ আমি 2 লক্ষ টাকার মতো বাটলাং চৈতন্য ভাগবত সংঘে। এসাদে কোনো সংগঠনে না করেসে, চিন্তাও না করেসে। যেতারে আমি আস্তা গাঙে গাঙে ঘরে ঘরে মিটিং করিয়া রূপা দিয়ার, যেতাই লক্ষ লক্ষ রূপা সমাজেত্ত নিতারাগা, কিন্তু শিলচরর ফ্লাড রিলিফে কই টাকা দেসি, সমাজে হারপাসি নাই। কিন্তু শিলচরর মেহেরপুরর কোনো গাঙ আহান বাদ নেই। চন্দ্রপুরেত্ত ঔরে শঙ্করবস্তিত্ত লাগিয়া চন্দ্রপুর বারো আস্তা গাঙে গাঙে আমি 500 করে লেইরাপা মানুরাং বিলাসিলাং। বিনিময়ে আমি কারাংত 1 টাকাহান মাগাত নাও গেসিগা। কিন্তু কুরাংত দিলাং, কিসাদে দিলাং, মানসিকতা আসিল আর। তো অর্গানাইজেশন চালানি আজি সততা এবং নামে রুচি জীবে দয়া, নামে রুচি, যেগর নামহান ঠিক পার, নামহানাত রুচিহান আসে, উগো আমার চৈতন্য ভাগবত সংঘত আইতই। সমগ্র সমাজ আমারতা না লাগে। সমস্ত সমাজলতে আমি কিতা করতাং? ডিম খেয়া হদিয়া গিয়া সভা সমিতি রাধে রাধে বুললে উগো আমার রাধারানীরে বরং অপমান করানি। সমাজর শুদ্ধ ভজনর পথে থাইয়া সাধু বাবারে ইয়া করতাই উতা আমারতা লাগে, তা অন্যতা না লাগে, গিরিগিথানি। গৌড়ীয় বৈষ্ণব যেতা ভুবনেশ্বর সাধু ঠাকুরর শুদ্ধ ভাব এহান, শুদ্ধ ভজন এহান। কোনো কোনো সাধু বাবার পরম্পরায় দীক্ষিত নাইয়াও থাকা, কিন্তু গৌড়ীয় বৈষ্ণবগ অনা লাগতই। গৌড়ীয় বৈষ্ণবগ নাইলে তে আমার মালঠেপর চারিফালত বনার জাগা নেই নাই। বনা পানে জাগা নেই অইলে তে চৈতন্য ভাগবত সংঘর মেম্বারশিপ লইয়াতে কিতা করানি? গতিকে আমি আজি যে যাত্রাহান শুরু করলাং বারোমুনিত্ত, আমারতা 20গর চুয়া মেম্বারশিপ লইলা। আমি অনেকগই নিকুঞ্জ সেবাত, বিশেষ করে আমার বুদ্ধদার কারণে আজি সাধু বাবার বংশত্ত প্রায় এবাকা আমি ক্যাশ 8,000 রূপা, ধনপতি সিংহ গিরকে আমারে 5000, সূর্যকুমার সিংহ গিরকে 3000, আর আকৌ আগ দুগই দিতা এবং 500 টাকা করে আজিও কতগই দিলা নিকুঞ্জ সেবার পয়সা। নিকুঞ্জ সেবাহান নুকুলতই সাধু বাবার পুরা জীবনীহান, কৃষ্ণকুমারর পুরা জীবনী। আমি আহান আহান করে নিকালিয়া দিতাঙাইগা। কৃষ্ণকুমারর পরিবার, বংশ নিশ্চয়ই আমার লগে থাইতাই। সমাজে না করতারা কাম উহানি আমি করে দিয়ার। গতিকে বারোমুনির বাসুদেব মোর লাইফহান চারে বাকা, বারোমুনি আঞ্চলিক কমিটিহান হঙইল, 100গো মেম্বারর টার্গেটগো মি দিয়া আইলু, 100গো মেম্বার অইলে 100হান কপি যিতইগা। 100গো মানুয়ে সাধু বাবার পূর্ণ ইতিহাসহান পেইতাই। এবং অনেক হবা হবা আর্টিকেল আহেছে, মঞ্জুরি ভজনর গজে আমার হেমন্ত কুমার সিংহ গিরকে দেছে, রাসলীলার গজে ব্রজগোপালে দেছে, আর আকৌ অনেক হবা হবা ইকরা আহেছে, কুমকুম দিয়ে ইকরা দেছে। হবা হবা আর্টিকেল আমি পাসি, আর আকৌ বিসারিয়ার। সাধু বাবার পুরা জীবনীহান কৃষ্ণ কুমারর কালেকশন ও আমি চালাসি। সমাজর ঘরে ঘরে ফৌকরতাঙাই। 100 কাবুগঞ্জ যদি কপি যারগা, তে 100গো মানুর মেম্বার 100গোরাং ফৌইতইগা। তাই বারো বিক্রমপুর তীর্থহান, সাধু বাবা উজ্জেসে জাগাহান 100গো মানু, বিক্রমপুরে মেম্বারশিপ মোরে হংকরিয়া দেই, বারোমুনিত 100গো হংকরিয়া দেই, পাথারকান্দিত আমি 100 টার্গেট করেছি, 150 থেকে 200 মেম্বার অইতাই। কারণ আমি আটান দিলে একদিনেই 200 করিতাঙাই পাথারকান্দি। সময় দিয়া নারিয়ার। 500 মেম্বার প্রত্যেকর নাং ঠিকানা থাইতই লেরিকহানাত। আঞ্চলিক কমিটিহান পুরা প্রকাশ থাইতই। কোন গাঙেত্ত কতি টাকা পেইলাং, লেরিকহানাত কতি টাকা দিলাং, কুংগই আমারে কতি টাকা দিলা, পূর্ণ হিসাবহান থাইতই, ধারাপাতহানর দেখি চেইতাই। ঔহানে আমি মাতিয়ারহান যে অঞ্চলগত কমিটিহান আছে, ঔরাং ফিস দিয়া দিক। এবং ফিস উতা এবাকা পেয়া কোনো মানুরাং ট্রান্সফার না। যেদিন আমি অধিবেশনহান ডাকতাঙাই, বিশেষ করে ত্রিপুরা হাব্বি মানুর মেম্বারর নাংহানি যেবাকা পেইতাঙাই, উবাকা প্রত্যেকরে চিঠি দিয়া অধিবেশন আহান করতাঙাই, উদিন হাব্বিয়ে ধন সাম্পাল জমাইতাই। এবং ওদিনেই অ্যাকাউন্টে জমাইতইগা। যেহেতু আমি স্টেট ব্যাংকর অ্যাকাউন্ট আহান শিলচরে করানির পথে, যেহেতু গুয়াহাটিত আমার তাউসাদে অ্যাক্টিভ হাব্বি কর্মী এগোদে থাইলা হানতে, যে অ্যাকাউন্ট আহানাত আমার তা পয়সা খানি আছে, উতা সহ হাব্বি আনিয়া আমি হাব্বি আঞ্চলিক কমিটিরে ডাকতাঙাই। নিকুঞ্জ সেবাহান নিকালানির পরে, নিকুঞ্জ সেবার পয়সা যেতা আহের তা যিতইগা প্রেসে, আমি মধুমঙ্গল গিরকরাং দিয়া পেঠাদেছি হিসাব, কতি টাকা লাগের, হাব্বি পেমেন্ট করে দিয়া নিকুঞ্জ সেবাহান নিকুলতই দিন উহান, আমার সেন্ট্রাল কমিটিহান বইতাঙাই, প্রত্যেকগর মেম্বার হাব্বি নাঙে থাইতই, লেরিক থাইতই, প্রত্যেকগরাং যিতইগা, 500 কপি যিতইগা, আঞ্চলিক কমিটি নিয়া বাটেইতইগা। বাটে দিলে পইতা আমি আর এক 50,000 আহান পেইতাঙাই। যেহেতু 100 টাকা লেরিকহানর মূল্য অইলে, তাইলে বারো আর এক লেরিক আহান ছাপাত দিতাঙাই। বিশেষ করে সাধু ঠাকুরর শ্রী শ্রী হরিনাম মঙ্গল লেরিক উহান রিপ্রিন্ট অনা দরকার। যদিও গোবিন্দবাড়িয়ে রিপ্রিন্ট করতাই, তানুর অনুমতি লইয়া আমি চৈতন্য ভাগবত সংঘেও আমি ছাপানির চেষ্টা করতাম। অতএব আমার তা করিল কাম গমাই আছে। তৎসঙ্গে আমার ইসালপা, ডাকুলা, নামবাবক, কুনরবাবক, লেরিকুলা, আরাংপা যেতা যেতা আসি, তানু হাব্বি আমার তা মেম্বারশিপ অনা লাগের, কারণ ইন্স্যুরেন্স সিকিউরিটি আহান, এপেই মেম্বারশিপ অনা মানে সিকিউরিটি আহান। কুংহান যে কোনো মানু বিপদে পড়িল, আমি যদি বছরে 2 লাখ, বছরে 4 লাখ, 5 লাখ যদি ফান্ড করিয়ার, আমার ফান্ডগো আইতই। এতার ভিতরে অ্যাক্সিডেন্টালি কোনো মানু আগো যদি বিপদে পড়ের, ইসালপা আগো, ডাকুলা আগো, নামবাবক আগো, কুনরবাবক আগো, আমি গক্ক যে কোনো কন্ট্রিবিউশন আহান আমি করে দে পারিয়ার। অথবা আমার লেইরাপা যেতা ইসালপা ডাকুলা আসি তারে ইন্স্যুরেন্স আকিয়ানো, body insurance, medical insurance আকিয়ানো করে দে পারিয়ার। এহান আমার উদ্দেশ্যহান। কারণ মহাপ্রভুর নির্দেশহান, নামে রুচি জীবে দয়া বৈষ্ণব সেবন। হুদা লেরিক হুনলে নাইতই, লেরিক হুদা প্রচার করলে নাইতই। জীবে দয়া, জীবে মানে যে জীবগই কৃষ্ণ ভজের উপরে দয়া করার, বাকি তো নাগই। যেগই কৃষ্ণ নাম ভজের, ও মানুগো বিপদে পড়লে চৈতন্য ভাগবত সংঘ ঝাঁপিয়া পড়ার। কারণ কৃষ্ণ ভক্তরে প্রোটেকশন দেনা, কৃষ্ণ ভক্তরে সেবা করানি, উহানে গীতার বাণীহান নাই। তাহলে উতা লেরিকহান আছে, উয়া লেরিক দিয়া গেলেগাতে নাইতই নাই, প্র্যাকটিক্যাল করানি লাগতই নাই। কুংহান? বুলে দ্রৌপদীর বস্ত্র হরণে কৃষ্ণ গেছিলগা, প্রহ্লাদরে রক্ষা করানিকা গেছিলগা। তাইলে আমিতে কৃষ্ণ ভক্ত অইলাঙাতে আমিও আমার ভক্ত আগো বিপদে পড়লে ফৌ পারানি নাই। কোনো ভক্ত আগর কর্মজন্ম করে নারলা। চৈতন্য ভাগবত সংঘর আঞ্চলিক কমিটি আমারে রিপোর্ট দিতই নাই। হায়, আমার ইসালপা ডাকুলা, আমার টিমহান আমার তা হংকরানি লাগে। যেহানে গিয়া আমি উদ্ধার আহান করে পারতাঙাই। এ চিন্তাধারা আহান কোনো সংগঠনরাং নেই নাই। হায়, থানার কথাও নাগই নাই। কারণ কৃষ্ণ ভক্ত অইলে হে কৃষ্ণ ভক্ত চিন্তা করতারাতা। গতিকে আজি বিমল সিংহ গিরকর প্রয়াণ দিবসে বিমল সিংহ গিরক যেহেতু সাধু বাবার জাঙাগ্য, বিজয়লক্ষ্মী দি আমার উপদেষ্টাগ, আমারে সবসময় আমার এ ভজন এহানাত তেই স্টাডি করিরিগ এবং রাখাল দেববর্মার শিষ্যাগ, সাধু বাবার পরম্পরাগ। আজি উপযুক্ত গিরক আগর দিনহানাত উপযুক্ত কমিটি আহান আমি হংকরে দিলাং, আমার আশীর্বাদ থাইতই, নিয়াম না দীঘল করৌরি। তো বিক্রমপুরর কমিটিহান বাসুদেব, ব্রজসোনা, আমার হেমবাবুদা, মনপুরর যেতা বৈষ্ণব, যাহাতে আমার ননীগারে লগে থইয়া, আমারতা বিক্রমপুরের 100 থেকে 150, মিনিমাম 100, মনে অর 200 পেয়া ফৌ অইতইগা, মিনিমাম 100 মেম্বার করিয়া, যাহাতে উপেই আঞ্চলিক কমিটি আহান স্ট্রংভাবে অনা। আগামীতে মঙ্গল আরতি নাকরতারা গাঙ উতারে মঙ্গল আরতি করুয়ানি, একাদশী নাকরতারা পরগনা উতারে একাদশী করুয়ানি, সাধু বাবার সম্বন্ধে বুঝানি, ভক্তি আন্দোলন আহান যেহান চলেছে, এহানর মাধ্যমে আমার সাহিত্য, সংস্কৃতি, ধর্ম, আচার আচরণ আমি সংগঠিত অইলে, ওরে নাগইতা খেয়া মালঠেপে হমানিত আইতারা উতা ডরপেয়া নাইতাই। কারণ দলা দৌ থাইলে কালা দৌ নৌ থাইতারা নাই। তাহলে কালা দৌয়ে রাজত্ব করেসি উহানরে শেষিতে গেলেগা দলা দৌ আনা লাগতই। দলা দৌতে কুনতা? যেতা একাদশী করতারা, নামভাবক অইতারা, কুনরভাবক অইতারা, এতা জাগ্রত অইতাই দিন উহান, মহাপ্রভুরে ভগবান নাকরতারা উতাই সাহিত্যর মালিক অনা নুয়ারতাই, যেতা হাদাতা খেইতারা উতাই সমাজে আনা নুয়ারতাই, এবং যেতাই প্রশ্রয় দিতারা উতাও, কালা দৌ, দলা দৌ জাগ্রত অইলে না থাইতারা। এহানেই মহাপ্রভুয়ে করেছিলা যে অন্যান্য যেতা ব্রাহ্মণ সম্প্রদায়, যেতাই সমাজরে লুণ্ঠন করলা, সমাজরে শোষণ করলা, মহাপ্রভু নামের ধ্বজ আগে করি পাশে চলে গৌর হরি। মহাপ্রভুতে এতার বিরুদ্ধে, যে কোনো আন্দোলন আহানতে একটার বিরুদ্ধে তো অইতো নাই। সমাজ ব্যবস্থাহান যেহান গতানুগতিক চলিয়া সমাজে যে অত্যাচারী মানুয়ে রাজত্ব হাতে হাতে হেলইতারা গাতা। কংসতে একদিনে নাচে নাই, কংসর লগে সংগ্রাম করলতা কৃষ্ণ। আমারতা উসাদে মানু আছি, তার লগে আমারতা সংগ্রামহান চলেছে, চলতই। গতিকে সংগঠিত অনা লাগতই নাই, সংঘ শক্তি কলৌ যুগে। মহাপ্রভুতে সংগঠিত করলো আরহে, মহাপ্রভুর ভক্তি আন্দোলনহান আহিল আরহে আজি ঙাহুঙ্গ লক্ষ্মীরাংতো জিংতা ইলাং নাই, আজি হৌপারর অবস্থাহান যেহান এহান আমার এপেইত অইলইস নাই, যদি মহাপ্রভু নাইলইসতে। মহাপ্রভু আইয়া যদি মণিপুরে যদি গৌড়ীয় বৈষ্ণব ধর্ম নাইলাইস, তে মণিপুরহানতে হিন্দু নাইলাইস নাই আগো। মহাপ্রভুর যদি অনুসরণ না করলাইস, তে উড়িয়া জাতি লমইয়া গেলাগাইস। আজি শঙ্করদেব না থাইলইস, তে অসমীয়া জাতি নেইয়া গেলাগাইস। আজিও শঙ্করদেব জিংতা অইয়া, শঙ্করদেবর আদর্শহান জিংতা আছে আর অসমীয়া জাতি জিংতা অইয়া আইতা। মহাপ্রভুর আদর্শহান জিংতা আছে আর সাধু বাবার আদর্শহান জিংতা আছে আর আমি মণিপুরী জিংতা অইয়া আইতা। কিহানর গজে ভিত্তি করিয়া মণিপুরী এবাকা জিংতা অইয়া আইতা? ইশালপা, ডাকুলা, নামভাবর, পুনর্ভাবর, আরাংপার মাধ্যমে গৌড়ীয় বৈষ্ণব ধর্ম এহানলো জিংতা আহিতা নাই। না মহাসভায় কতক মিটিং করতারা উতালো জিংতা অইয়া আসিগো, না সাহিত্য সভার মিটিংলো জিংতা অইয়া আসিগো। যদিও আমি লৌদিয়ার সমাজহান জিংতা করানিকা বুলি আমার জাতীয় সংগঠন জরম অইলেই মহাসভা, বাইবাদ, এতার কন্ট্রিবিউশন সমাজে নেই নাই। আমার অনিল সিংহ গৌতম দাই হদিন আইয়া মহাসভার আদর্শর য়ারি দের, তার ঘরে কর্মত যিতেগা চেয়ারহানাত বহেরগা পেন্টহান পিদিয়া। মানস বুলতারাগই জাতহান লম করের, নাং ধরুরি খারাপ না পেইবা। কাম এতা করতে যেতে এহান টটরানির আগে পইলা তি মহাসভার সভাপতি আগ অইলে মালঠেপ আগত কিসাদে যানা, পেন্ট পিদিয়া চেয়ারে বনাকা মহাসভার সভাপতি ইতারা নাও যিতারাগা নাই। গতিকে তোমারাং বেস করিয়া সমাজহান জিংতা নাহে অসে নাই। যুগে যুগে সমাজ জিংতা করেসিতা ধর্মীয় চেতনায় যেতা আহেসিতাই। বাংলা সাহিত্য, রবীন্দ্রনাথে উপনিষদ পাকরিয়া বাংলা সাহিত্য ইকরলা আর বঙ্কিমচন্দ্র গাছিয়ে উপনিষদ পাকরিয়া ধর্মীয় চেতনায় আজি জয়দেব কবি গাছি, বিদ্যাপতি গাছি, রাসলীলার তত্ত্ব হারপেয়া গিয়া শ্রেষ্ঠ সাহিত্য আহান হংকরে দিলাতা। সেনারূপ ওজা গাছি, ব্রজেন্দ্র ওজা গাছি, কালীপ্রসাদ ওজা গাছি যে সাহিত্য উপহার দিয়া গেছিগা, এতা মানু ঠারিয়া কবিতা লেখিয়া সেক্রেটারি আগো আছে আমার সমাজে, ডেইলি ঠারিয়া কবিতা কিয়া লেখে। তোর নামসাগো, নামসাগো নাগো। উতারাং সাহিত্যহান দিয়া দিয়া সাহিত্যহান ডেভেলপ নাইত। গতিকে উন্নত সাহিত্যহান, উন্নত পাঠক গোষ্ঠী আহান, উন্নত সংস্কৃতি আহান গঠন করতে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ হাব্বি ভক্ত মানাই আমি পানা মনিয়ার এবং হাব্বি আনাত হমা পারকা বুলিয়া 200 টাকাহান আমি করে দেসিহান। এবাকা পেয়া নিকুঞ্জ সেবার নিকালানির পয়সা আমারাং হাব্বি আছে, নিকালা পারিয়ার। তথাপিও আমি 500গো মেম্বার না করেসি পেয়া, আমি 500গো মেম্বারর নাং না ছাপাসি পেয়া আমি নিকুঞ্জ সেবার সভাহান না ডাকতাঙাই। 500র পিছেকার টার্গেটগো 1000। তো আঞ্চলিক কমিটিহান বারোমুনিত যেহান গঠন অইল, শুভ দিন আহানাত এবং